今天来讲这个光明牧师的后续的版本，因为我说过第二章光明牧师会很强，但是他第三章以后他就开始疲软了。为什么呢？因为光明牧师他那个就是 AOE 的那个光系的那个魔法，它成长很低，它这个伤害会并不高，所以呢，并没有那么好用，不是很强哈，真的不是很强。第三章它的 AOE 范围不是很强，然后它的光球是10层，然后对面的命中率会高很多，其实也是很难，就是说保证一个生存率的啊。然后还有个最大的问题就是这个护甲，发光的护甲，它其实是第一章的装备嘛，毕竟到第三章你还拿第一章的装备，就有点说不过去。那坚韧我这边改成坚韧之铠，因为坚韧之铠的抗性非常非常强，首先它是20点护甲对吧？AC 20点，然后它减2点伤害，再加上我这边的是守护这个法学院的，就是法师这边是防御学派，就可以再减4点伤害。每次我用这个铠甲，然后它都可以给我4层，然后就可以减就是4点伤害，就是一共减6点伤害。再加上这边是坚韧防御嘛，所有的物理抗性，所有的物理都是伤害减半。那这套 build 整个来说，我的伤害就是对面基本上是对我造成不了任何伤害。再加上我会给对面不断的叠光球、叠残响，然后叠那个就是冻僵。对面有冻僵状态下，我的冰属性是易伤的。这样子的话，如果我有阿尔西斯之铠，那这样子的话，我6级的阿尔西斯铠是给30点冰冻伤害。就如果对面打到我的话，会给对面30点冰冻伤害，再加上易伤就等于60点，再加上这边有这个火焰，这个冰冻铠甲，我再加个冰冻铠甲，这样的话给对面2D16的伤害。那这样子的话就会再加乘以2，那最少的话我们算10吧，那也有20点伤害，就是有20再加这边的60点伤害，就是70点伤害。对面如果打到我的话，就是有70点的反伤，所以独狼的话也能玩，然后就是辅助也能玩，就是非常非常好玩的一套构筑啊，希望对大家有帮助。然后选自然领域的牧师主要是因为它有这个荆棘之鞭。还有这个贪婪藤蔓，贪婪藤蔓其实我一开始觉得这个是很废的一个技能，但是后来用了以后觉得这个东西很好玩。为什么？首先它自己就是可以造成一个 AOE 的地形嘛，对吧？然后我们因为原本是肯定会加行动自如这个 buff 的，所以我们是不受影响。然后我们可以站在它旁边，然后让这个藤蔓一直去勾人，然后我们自己有这个精精守卫，然后把对面全部困在这里，然后我在这边碰瓷，然后对面困在这边，然后我就可以不断的碰瓷，不断的用精精守卫去，对吧？给对面造成 AOE 伤害，然后放光球给对面各种 buff，是个非常非常好玩的一套构筑。我觉得它比光明牧师更好一点，然后它主要是用藤蔓，对吧？给对面造成地形。然后还有定级之鞭，对吧？可以各种把你想走吗？我们再把你拉回来，对吧？就是这种。然后2级的，就是术士以后，它可以得到法术成双。如果你有2级术士可以拿到法术成双，然后再卡一下双子手套的 bug，然后就可以变成 AOE 的荆棘藤鞭，就更变态了。就是个非常非常好玩的一个构筑啊，对吧？希望对大家有帮助吧。Come and set me free. Give me one Come and set me free.
and set me free, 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 free. Come and set me free. Give me all I need. Yeah, I know we lost touch, but I'm still here. We were young, we were kids, it was something rare. I told you everything, but when it all burned down and you were left with nothing, did you question God or did you see it coming? Come on, oh come on, yeah. When it all burned down and you lost my number, or you couldn't even call, didn't know if you recovered or not. Come on. When it all burned down and you were left with nothing, did you question God or did you see it coming? Come on, come on. You were someone I trusted with all my heart. Always understood where I was coming from. You cared about me, but when it all burned down and you lost my number, or you couldn't even call, didn't know if you recovered or not. Come on, come And I didn't know if I would see you again. Oh, did I lose you? I think I might have lost you. But when it all burned down and you were left with nothing, did you question God or did you see it coming? Come on, oh come on, yeah, come on. Why you're always trying so hard to make me surrender?